তা সবাই অবগত আছেন। তো সেদিক থেকে আমরা বরাবরের মতো এবারও আপনাদেরকে বিভিন্ন স্থান থেকে গরু এবং গরুর বাজার আপনাদেরকে তুলে দিচ্ছি। ঠিক একইভাবে আজকে ছাতকের বুড়াইয়া গরুর বাজারে আমরা এই মুহূর্তে অবস্থান করছি। এই বাজারে যারা ইজারাদার আছেন, আমরা তাদের সাথে কথা বলবো। বাজারের যারা ক্রেতা বিক্রেতা আছেন, আমরা তাদের সাথে কথা বলবো, জানার চেষ্টা করব গরুর দাম মান নিয়ে, সব বিষয় নিয়ে আমরা কিন্তু আলোচনা করব। এবারে ঈদে আসলে গরু কী ধরনের আমদানি রয়েছে, দাম কি, মান কি, সব বিষয়ে আমরা একটু জানার চেষ্টা করছি। আশা করছি আপনাদের সকলের সহযোগিতা। আমরা একটু এদিকে আসেন। হ্যাঁ, যাও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, জানানোর চেষ্টা করছি আজকের এই যে কোরবানির বাজারকে ঘিরে আসলে কি পরিমাণ গরু উঠেছে, গরুর দাম কি, বেচাকেনা কেমন হচ্ছে, বাজার জমেছে কিনা, সেই বিষয় নিয়ে আমাদের আজকের লাইভে আমরা অংশগ্রহণ করেছি। একটু এদিকে আসেন, সায়াত আসেন। আপনি কি ক্রেতা? হ্যাঁ, হ্যাঁ, আমি ক্রেতা। আচ্ছা, গরু দেখেছেন? হ্যাঁ, দেখেছি। ওই পাশ থেকে ধরো গরুগুলো আসুক। হ্যাঁ। তো কি অবস্থা গরুর, দামের অবস্থা কি? দাম তো বেশি ভাই। বেশি? হ্যাঁ, হ্যাঁ। কেন? হয়তো ওই গরু পালতে ওদের কষ্ট হয়েছে বা অনেক খাবার দাবারের দাম বেশি, এর জন্য মনে হয় দাম মনে হচ্ছে বেশি। মানে দাম বেশি আছে বাজারে। গরু কি মানে কেনা বেচা হচ্ছে? না, এখনো শুরু হয় নাই, এখন সবাই দেখতেছে। দেখতেছে। হ্যাঁ। কি পরিমাণ গরু আছে বাজারে? প্রচুর গরু আছে। গরু আছে প্রচুর বাজার, না? আচ্ছা, যাই হোক, এখানে প্রচুর গরু আছে, আমরা দেখানোর বা দেখার চেষ্টা করছি, জানানোর বা জানার চেষ্টা করছি। এখানে সুন্দর একটি ষাঁড় গরু আছে, যদিও একদম এই গরুটি যুবক হবে না, বয়স তো বেশি হয় নাই, বয়স্ক হয়ে গেছে? যুবক, আপনার মতো যুবক? 2 বছর। তাহলে তো আপনার থেকে আরো ইয়াং। আচ্ছা, এটা দাঁত কয়টা? এখনো দাঁতিছে না? এটা ঘরের নি না কিনা? ঘরের। এটা আপনার একা না আপনার, মানে আমার ভাবিও শরিক? সবাই শরিক নি? আচ্ছা, এটার দাম কত? 1,30,000 চাচ্ছেন। ওজন কতটুকু হবে? 4 মণ হবে। আচ্ছা, কত টাকা দাম হইছে এখন? 1 লক্ষ দাম হয়ে গেছে, আর দাম চাচ্ছেন 1,30,000। আচ্ছা, এটার শিং কয়টা? লেঙ্গুর? ঠ্যাং? চারটা। আচ্ছা, কোচ্চা গরুটা কোন সাইডে আছে? কোচ্চা গরু? হ্যাঁ? না, ওর পাশে বললো একজনে কোচ্চা গরু একটা আছে। আছে এটা? শুনছেন আপনি? এটা হয় না? জীবনে হয় না? কি জাত, কি জাত গরু হয়? আচ্ছা, আচ্ছা, আজকের বাজারের অবস্থা কি? এখনো বেচা কেনা শুরু হয় নাই। ঈদকে ঘিরে অনেক গরু উঠেছে বাজারে, প্রচুর গরু আছে, বেচা কেনা এখনো শুরু হয়নি, তবে হবে। আগামী বৃহস্পতিবার সম্ভবত পবিত্র কোরবানির ঈদ, মুসলমানদের সবচেয়ে উৎসবের দিন, আনন্দের দিন। কোরবানির গরু কিনবেন অনেকেই, কেনার অপেক্ষায় আছেন, হয়তো বাজার দেখছেন। অনেকেই ভাবছেন এবারের ঈদে ইন্ডিয়ান গরু আসবে কিনা, ইন্ডিয়া থেকে গরু নামবে কিনা, সেই চিন্তায়ও কিন্তু অনেকেই আছেন। তা আমরা সেগুলো জানার চেষ্টা করব, জানানোর চেষ্টা করব যে বাজারের অবস্থা কি। এখানে একটি ষাঁড় গরু আছে কালো, এখানে আমরা, আমার এই ভাই আসলে গেঞ্জিটা কিন্তু কালার মিলাইয়া নিয়ে আসছেন। এটার মাথা থেকে চান কপালি সাদা আছে, ওনার গেঞ্জিটা সাদা, আর এই পাশে হচ্ছে কালো, এটা কালো। যাই হোক, এই ড্রেস মিলাই আসছেন কেন? বুকখান দেখো কিতা। সহজ লাগতো করি। আর এটা আপনার খুব প্রিয় গরু। আচ্ছা, এটা দাঁত কয়টা? দাঁতিছে না? এটা ঘরের না বাইরে? ঘরের। আচ্ছা, ঘরের বলতে কিটা, কোনটা বোঝায়? মানে ঘরে পালা গরু। আচ্ছা, এটা ওজন কতটুকু হবে? মানে কয় মণ হবে? 3 মণ হবে। কত বেচা লাগে এটা? 1 লাখ 5। দাম হইছে নি? দাম হইছে 85। 85 90। 85 90 দাম হয়েছে, বিক্রির দাম হচ্ছে 1 লক্ষ 5 হাজার। ভালো। গরুতে খুঁত কোন কোন জায়গায় আছে? আঘাত কোন, হ্যাঁ? কোনো জায়গায় খুঁত নাই? তাহলে গরুটা খুবই ফ্রেশ আছে, কোনো জায়গায় খুঁত নেই। তা আমরা আজকে দেখছি এখানে বুড়াইয়া বাজার ছাতকের শেষ মাথা। শেষ মাথা, এটা দক্ষিণ ছাতকের শেষ মাথা না? জি, জি। এই বুড়াইয়া বাজারে মুরব্বির কিছু মাথা, মাতাইলে পাইবা খবর আরো। গরুর অংশ, গরুর কমতি নেই। মুরব্বি, আপনার বাড়ি কি এখানে? গরু কিনতে আসছেন না দেখতে আসছেন? কিনতে আসছি। কিনছেন? না, কিনছি না, কিনতাম। এদিকে তাকান, দাম কেমন আছে গরুর? দাম আছে লাখ, 1.5 লাখ। না, দাম বেশি না কম? এবো বিক্রি কিনি চলের না। হ্যাঁ। এইটার বুঝা যার না। যারা বিক্রেতা আছে তারা দাম বেশি বলছে না কম বলছে? বেশি বলে। কিভাবে বুঝলেন তারা বেশি বলছে? তারা গুড়া কত করে খাওয়াইছে এবার? আপনি রুশে বললেন বেশি বলতেছে। দাম বেশি এখন। জি, যারা নিত এরার পর্তায় পড়েন না। আচ্ছা, এদিকে কোস্টা গরুটা কোন সাইডে আছে? কোস্টা গরু দেখছেন নি এটা আপনি? কোস্টা গরু আসলে দেখছেন নি? যাই হোক, চাচা কোস্টা গরু দেখছেন, আমি তো এরকম বহুত দূর থাকি। চাচা, এটা কত বা দাম? 95। 95 হাজার। দাঁত কটা? আর ঠেং কয়খান? লেঙ্গুর কটা? ঠেং কটা? এটা আপনার এখন শরীর। আচ্ছা, গোবর তো ফালাইন না নি করতে? তে অংশ দিবা না নি? তিন ভাগ করি এক ভাগ চাচিরে দিও, আর ওটা বেচতে চাচির লাগি ঈদের সময় লাল এখান শাড়ি নিও। ঠিক আছে? এটা কত দাম হইছে? 80। 80। বেচা লাগে কত? 3 মণ ওজনের গরু 80 দাম হচ্ছে, 90 বেচা লাগে। প্রতি বছরই 5-10 হাজার নিয়ে টানাটানি থাকে সব বাজারেই। এই 5-10 হাজারের মধ্যেই কিন্তু বেড়াছেড়াটা থাকে। তো যাই হোক, এটা চাচার গরু। চাচায় একটা কি জাত শাড়ি নিতা? লাল শাড়ি। টাঙ্গাইলের শাড়ি নিয়ে লাগি। চাচিয়ে গোবর ফালাইছে। হয়, হয়। যাই হোক, খুবই সুন্দর গরু। আমরা আজকে বাজার দেখাচ্ছি, ইনশাআল্লাহ আপনারা দেখবেন। এবং এখানে প্রচুর গরু আছে, গরু কোনো অংশ কমতি নেই। আজকে কয়েক হাজার গরু আছে বুড়াইয়া বাজারে, যেটা ছাতকের একদম দক্ষিণ ছাতক ধরা যায়, শেষ সীমানা না? এই যে একটা বলদ না গাই ভাই, গাই বিকবনি কুরবানির সময়? বাঞ্জি হইলে কিতা এটা দেখা হয়ে গেছে নাকি? দূর হ। বেটা মানষে বিয়া না করলে একটু বেশি হয়ে যায়। এটা বাচ্চা না দিলে ওইটা কত এটা? কুরবানি হইব নি এটা? এটা মাংস মজা হইতো না। ও, আগুয়া, আগুয়া, পিছু লাগবো। আগুয়া ভাই, আমি দেখাই দেবো, স্যার। পুরা বাড়ি যাও আরো। যাই হোক, খুবই সুন্দর সুন্দর গরু আছে, আমরা এটা আপনাদেরকে দেখানোর চেষ্টা করছি। আশা করি ছোট বড় সব ধরনের গরু আছে। সকল গরু কিনে দাও, যারা লাইভ দেখরা, সকল গরু উঠে গেছে আজকে বুড়াইয়া বাজারো। ছোট বড় গাঁও দেশি সকল গরু, পালা লালন করা ব্যবসায়ী সকল জাতর গরু। এটা দেখা না, দেখি দেখা গরু। বারবা, বাতাইলে আমি তুমি বাদে মাত পাই না। এটা গরম না বারাত? এটা বারাত আখানি কোনোদিন দেখছো না? এ, বিচ্ছু, সামনে দিকে আলো, এই। আমারও হাত বলে, আপনারও উত্তর দেওয়া তুমি। এটা ওজন কত খান? অনুমানিক কইতে হইব। 8 মণ হইব। হ্যাঁ? 3.5 মণ হবে। এটার দাম কত? 15 হাজার টাকা। আর কম হইতো না নি? কিছু কমবো, বেশি কমতো না। ও, ও। তাইলে দাঁত কটা? চাইরটা দাঁত। খুবই সুন্দর গরু, দাম হচ্ছে 1,15,000 টাকা। আপনারা যারা কিনতে চান, আপনারা বুড়াইয়া বাজারে চলে আসুন। লাইভ তো আপনারা দেখছেন ছাতক সুনামগঞ্জে, সিলেটের magazine, Facebook page, YouTube channel সহ চলতেছে। অবশ্যই গরু আছে, প্রচুর বাজারে আমদানি আছে, সরাসরি গাড়ি নিয়ে আসতে পারেন। এখানে এখন পর্যন্ত কাস্টমার কম, আগে ভাগে এসে কিনে নিয়ে যান, ভালো হবে। খুবই সুন্দর সুন্দর গরু, কোনো অংশ গরুর কমতি নেই। এখানে আরো গরু আছে, আমরা আজকে বাজারের অবস্থা তুলে ধরছি। গরুর বাজার, গরুর দাম মান জেনে নিন। বাজারে কি পরিমাণ গরু আমদানি হচ্ছে সেটা এই, আর সামনে দিকে আলো, আর তো সামনে গেল না। মোবাইল পুরো সেটিং তলে রাখো একবার। যাই হোক, চাচা, এটা আপনার নিবা? দেখলাম মালিক, দেখতে চাচ্ছি, দেখলা কিন্তু লাগবে। মালিক, ঠিক, চাচার এটা ঠিক পাইছি আমি। চাচা ঠিক আছে। চাচা, এটা কত বেচতে হবে এটা? 1 লাখের উপরে কত? 1 লাখ 10 হইলে ভালো হইব, চাচা, কিনা নেউকা গিয়া। আমার চয়েস লাগছে, আপনারা যদি লাগে নি, তাকি পারেন। এটা ওজন কত মান হইব? 3.5 মণ, 4 মণ হইব নি? 6 মণ হইব? না, বেটা, 6 মণ হইলে তো বিন খাওয়াই দিবা। বিন খাইছি না আমি, আমার শরীর শক্ত আছে করি, বিন খাওয়াই দিবা, 6 মণ কইও না। 6 মণের গরু হইলে দাম হইব 2.5 লাখ টাকা। যাই হোক, 3.5 মণ থেকে 4 মণের ভিতরে হবে গরুটা। দাম চাচার ঠিক আছে, ওজনও আমি যেখান কইরাম ঠিক আছে, কিন্তু চাচা ব্রেক ফেল করিলিছইন 6 মণ কইয়া। কোনো কিতার লাগি হিসাবও ভুল করলে আমি বুঝতে পারলাম না। যাই হোক, মজা করি বুঝতে পারলাম। আচ্ছা, ভাই, ওই আজ কোটিপতি আইছইন, আমরার মাতমু পরে। তো ইটা আসলে চাচা বেচা লাগে কত? বাড়ি দিকে কোনো আগে। ও গাঁও দিকে। আচ্ছা, আচ্ছা। ইটা ঘরর নি না ভাড়ার? ঘরর গাইয়ে বাচ্চা দিছে নি? গাইতে আছে নি? মাশাআল্লাহ, দুধ খাওয়াই দিন। এগু দাম অইছে কত? 85,000। খুবই সুন্দর গরু, 1,10,000 টাকার মাল আছে, ইটা চাচারে অস্বীকার করার দরকার নাই, কিন্তু ব্রেকে একটু স্লিপ করছে, ওই যে 6 মন কয়। যাই হোক, দামে আর গরুটা ঠিক আছে, ইনশাআল্লাহ আপনারা আইবা, ঘুরাইয়া বাজার কিনতা পারবা, বালা গরু আছে, সুন্দর সুন্দর গরু আছে, এলাকার লোকাল গরু আছে, যে লম্বা বাজার, সব লোকাল, সব লোকাল। হ্যাঁ? খুব সুন্দর সুন্দর গরু। যারা লাইভো আছইন, আপনারা আইউক্কা, দেখিলাউক্কা, কিনিলাউক্কা, বাদে পাইতা নায় বাট। জলদি জলদি আউক্কা, সুন্দর সুন্দর গরু। ঠান্ডার সময়, না ঠান্ডা না বা গরম। আজকে গরম, ই কয়দিন ঠান্ডা আছিল। দেখরানি কত গরু। আর এখানে রডাইন আছে রে ভাই, দেখো গরু পাওয়া দিয়া ভাই। ঠিক আছে? গরু পাওয়া দিয়া ভাই। যাই হোক, ইটা আপনারা দেখউক্কা, বাজারো ছোট বড় সব ধরনের গরু, লাইন বান্ধা গরু। বেশি দেশি গরু। হকলটির মালিক যদি আমি অইতাম, তে হকল বেচিয়া জাগা সব লইলাম অনেক দেশর। কত গরু দেখরায়নি? ও একটা বড় কত? 1.15। 1.15? ভালা, ভালা। খুবই ভালা অইছে গরু, ইলা অইলে তো লইলাম না আমিও। যাই হোক, খুবই সুন্দর সুন্দর গরু আছে, ছোট বড়। ও ভাই, এটা বিক্রি করলা? 2 লাখ 60, খুবই সুন্দর গরু, 2 লাখ 60, খুব ভালা দামে বিকছে। ভালা দামে বিকছে। ভাই সাহেব লইছইন নি? জি না, এবার লইছি না, কিনতাম পারছি। ও, হ্যাঁ। তো যাই হোক, কোনো সেলা আছে, একটু আরাম করুন। হয়। ও হুরু একটা গরু দেখাই দেবো। ভেড়া কইবা খালি বড় বড় মাইনষর গরু দেখাও, হুরু মাইনষর গরু দেখাও না। ইটা কার ভাই সাহেব? আপনার নি? বাড়ি কোন আপনার? ও রামপুর নি? কত দূর থাকি আইলা গেলে? মোহাম্মদপুর রামপুর, খান্দা আছে। ইটা আপনার ঘরর নি না লোয়া? ঘরর গরু। বারা কোন গরুটা থাকে একটু দেখাও গেছে আমারে। হ্যাঁ? বারা থাকে নি একটা গরু? সব ঘরো থাকে, ঘরো গাড়ি করে বাসন দিতে। আচ্ছা, ইটার ওজন কতখান অইবো? অনুমানিক 3 মণ অইবো নি? মনে করো 3 মণ অই যিবো, 3 মণর ভিতরে থাকবো। খুবই সুন্দর গরু, উঁচা আছে, লম্বা আছে। ইটা বেচা লাগে কত? 1 লাখ। দাম অইছে কত? বাজারর অবস্থা কিতা বুঝো? ইদর বাজার লাগছে না এখন। যাই হোক, বাজার এখনো বাইলে আছে আমি মনে করি। আপনারা বুড়াইয়া বাজারে আসেন, বুড়াইয়া বাজারের ইজারাদার যারা আছেন, সম্ভবত খসরু মিয়া, মোহাম্মদ খসরু মিয়া। মোহাম্মদ খসরু মিয়া, আমরা ওনার সাথে কথা বলবো, কিভাবে বেচা কিনা হচ্ছে, আমদানি কিভাবে হচ্ছে, সেই বিষয়গুলো আমরা জানানোর বা জানার চেষ্টা করব ইনশাআল্লাহ। আপনারা আমাদের সাথে থাকবেন। খুবই সুন্দর, আমার হাত দিলাম। খুবই সুন্দর চমৎকার এই গরুগুলো আপনারা দেখেন, এত সুন্দর সুন্দর গরু এখানে আছে। চাচা, কিতা কিনাত নি বা? চাচারে বহুত দিনে পাইছি, অতদিন কই আছলায়? ও ভাই সাহেব, আপনে দৌড় মারলে তো মাইন্ড করমু। দোকান গাল মারতে যাইবা। হ্যাঁ। না, আসলে যাইব না। ও চাচা, ও বাবুকা। ও, তে বদলাই লিছইন নি আপনে? আচ্ছা, বদলাইয়া বালা। গরুর বাজারর অবস্থা কিতা? বালা, সুন্দর গরু উঠছে। দাম কিতা বালা নি? দাম দর এখনো আমরা বালাইলা জিকাইছি না, আইছি। ও মাত্র আইছি আমরা। ও মাত্র আইছইন নি? তে বালাইলা জিকাউকা। যাই হোক, আজকে গরম বেশি, রোদ বেশি, গরম, রোদে খুব কড়া আছে। আমরা আসলে আপনাদেরকে সাথে নিয়ে আছি, প্রচুর গরু আছে। এই যে সেমা খুঁজতে খুঁজতে সিফা সাফা ভাইও গরু লইয়া গেছইন গি। দেখরায়নি? ও দেখো, বিশাল এগু সিফাত নিছইন গি। এরে, ও গরু ওটা কার রে ভাই সাহেব, এগু দিয়া মারিনু রোড হারাই দিব ভিতরে। ও যে গর্দনা ভাই রোড হারাইলে তো গরু কুতুই যাব, তার দান আস্তাই দেও। ই রিস্ক লওয়া ঠিক অইছে না। এগু কার গরু ভাই, আপনার নি? এগু ওজন কতখান অইবো? কতখান? হ্যাঁ? 4 মণ। ইটার দাঁত কটা? দুইটা ভাঙছে। ইটা 4 মণর উপরে অইবো, 4.5 মণ অইবো আমার আন্দাজে। যাই হোক, ইটা বেচা লাগে কত? 1 লাখ 35। এখানে নগদ 1 লাখ টেকা দিলাইমু আমি, দেখো। 1 লাখ 35 দাম ওর। দাম অইছে নি 1 লাখ 35? আর দাম, বেচার দাম কত? হ্যাঁ, 1.5 লাখ। যাই হোক, গরু ছোট বড় সুন্দর সুন্দর গরু আছে বাজারে, বুড়াইয়া বাজার। আমরা সেখানে আপনাদের কাছে উপস্থাপন করছি আজকে বুড়াইয়া বাজার থেকে। ইনশাআল্লাহ আপনারা যারা আছেন, আমাদের গরুগুলো, আমাদের লাইভগুলো শেয়ার করুন এবং সবাইকে দেখার সুযোগ করে দেন। এটার দাম হচ্ছে 1,50,000, দাম হচ্ছে 1,30,000। এখানে ভিতরে আরো দুটা গরু আছে, বড় গরু, অনেক গরু রয়েছে। আমরা ইজারাদার খসরু মিয়া, তিনি হয়তো বাজারে আছেন, আমরা জানবো যে ঈদের বাজার লাগছে কিনা, সেই বিষয়টি জানার চেষ্টা করব। এখানে দুটি চমৎকার সুন্দর গরু আছে, সুন্দর কালারের। এই গরুগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করব। আশা করব আপনারা আমাদের সাথে থাকবেন। তো ইগুন কার বা গরু ভাইসাব? আপনার নি? অয়। ইটা কত বেচা লাগে? ও দিয়া ওখানটা দাও। ইটা কত বেচা লাগে? 3 লাখ টাকা। 3 লাখ টাকা। ইটা ওজন কতখান অইব? 6 মন। জাত কি জাত ইটা? বার্মা। বার্মা, 6 মন ওজন অইব না নি? দাঁত কটা? দাঁত দুই দাঁত। দাম দর অইছে নি? দাম অইছে। কত অয়? 2 লাখ দাম অই গেছে না নি? বাজার কিতা বুঝো, অবস্থা কিতা? বাজার তেমন বুঝা যার না। ঈদর বাজার লাগছে না নি? লাগছে না লাগে। আর ইটা কতখান অইব? ওই 7 মনের উপরে আছে। দাম কত অইছে? 2.20 দাম অইছে। 2.20। বেচা লাগে কত? বেচা লাগে হলো 3-র কান্দা আছে ভাই, দামে। 3-র কান্দা। আপনার বাড়ি কোনানো? সামনে। সামনে নি? দুইটা আপনার পালা নি গরু? খুবই সুন্দর দুটি গরু, আপনারা চাইলে কিনতে পারেন এখানে এসে, তবে দাম দর করে কিনতে হবে। আরো আছে বাড়ি। আরও বাড়িতে তারা গরু আছে, আপনারা চাইলে তাদের সাথে যোগাযোগ করতে পারেন। তবে আজকের বুড়াইয়া বাজারে ছোট থেকে বড়, বড় থেকে ছোট সব ধরনের গরু আছে, সব ধরনের মানুষের বাজেটের গরু আছে। আপনারা চাইলে এগুলো কিনতে পারেন এখানে এসে। তবে আজকে গরমটা একটু বেশি, রোদে তেজ আছে, রোদে কড়াকড়ি তেজ। আমরা এখানে আরও গরু আছে আমরা দেখছি, তবে অনেকেই, এটা একটা গরু আছে, এটা দেখা না বলদ? বিশাল নি এটা? এটা বলদর লাখান লাগে এখানে। বিশাল অইলে তো গুজুজ, এটা কার, আপনার নি? আপনার নি? এটা গুজুজ নাই এখানে, টানিয়া তুলা। ফিজিয়ান জাতর নি? তো এটা লাগের এক গাইর লাখান, যাই হোক, গরু সুন্দর আছে, খুবই সুন্দর কালার। এটা কত টাকা বেচা লাগবো? 1.5 লাখ টাকা এটা। হ্যাঁ? 1.5 লাখ বেচতাম। 1.5 লাখে বেচতা? দাম অইছে কত? দাম অইছে না। এবার দাম অইছে। বাজারর অবস্থা কিতা বুঝেন? আছে মোটামুটি ভালা। ভালা, দাম দর অন্যতে ভালা আছে। আছে ভালা, কাস্টমার আইরা, আমার আইরা। কোন গাঁও আপনার বাড়ি? বাটিপাড়া। বাটিপাড়া। যাই হোক, বুড়াইয়া বাজারে এই ফেগু বা চিল্লাইন বেটা আমার কি? গনি চাচা বা। গনি চাচা চিল্লাইন। ঐতিহ্যবাহী বেটা। আমরা গনি চাচা ছাড়া আমরা ইগু কার, আপনার নি? জি ভাই। ইটা কতখান ওজন? ইটা ওজন মনে হয় 1.5 মন অইব বলে। 1.5 মন অইব না নি? ও, ইটা দাম দর অইছে নি? দাম অইছে এটা, এখন দাম কইছে এটা 55, 56 কইয়া আছে। হ্যাঁ। আমরা দিছি না। বেচা লাগে কত অয়? বেচা লাগে কে, আমি 63 কইয়া নিয়ে গেলাম। হ্যাঁ? 65, 63 কইয়া। 65, 63। 55,000 দাম হচ্ছে, কিন্তু 65, 63 হাজার দাম বলে দিয়েছেন। তো যাই হোক, আমরা শর্ট করে, যেহেতু গরম বেশি, মোবাইলে বেশি কভার হবে না, তারপরে যারা আছেন একটু সাথে থাকেন, আমরা শর্ট করে বাজারের অবস্থা তুলে দিচ্ছি। আপনারা দেরি না করে এখনও যেহেতু সময় আছে, বুড়াইয়া বাজারে চলে আসেন। প্রচুর গরু রয়েছে বুড়াইয়া বাজারে, এই গরুগুলো কিনতে আপনারা দ্রুত আসতে পারেন। এখানে অনেক গরু আছে, আমরা সব গরুগুলো কিন্তু আপনাদেরকে একটু শর্ট করে দেখানোর চেষ্টা করছি এবং তাদের সাথে আমরা কথা বলেছি, বলার চেষ্টা করেছি, জানার চেষ্টা করেছি। মোটামুটি ছাগলও আছে এখানে, দেখেন ছাগল কিতা বিকের নি বা? হ্যাঁ, কয় আলি বেচছইন? ছাগলর দাম কত করি? ওটা কতখান অইব? ওটা নি? এটা 20,000। ছাগলি না ছাগল এটা? ছাগল। খসি না নি? খসি। কত এটা? 20,000। 20,000? ওলা কারেন্ট নি ছাগলর বাজারো? কারেন্ট বেশি। কি কি দাও বা? অত দাম কেনে? দাম বেশি তো এখন। বেচা লাগবো কত একবারে? বেচা তো 19,000 অইলে বেচমু। 19,000-এ গরু এটা মিলে বা? এটা মাংস কতখান অইব? 20 কেজি আছে। 20 কেজি অই যিব এটা। যাই হোক, ছাগলর দাম বুলে বেশি, আমি বুঝিয়ার না, ছাগলর দামও ফলা জিগাইলাম। 20 কেজি অইব, 20,000 টাকা দাম। আমরা আপনাদেরকে ছাগল এই বাজারে আছে, সেটাও আমরা আপনাদেরকে জানিয়ে দিলাম। তো ইনশাআল্লাহ আপনারা আমাদের সাথে থাকুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আপনার গরু কোন কোন? এগুন গরু না তো, এগুন তো ছাগল। গরু আছে না? বাজার কিলা লাগছে? মোটামুটি ভালা আছে না নি? যাই হোক, বিরাট বড় বাজার। এই বাজারের বিভিন্ন অবস্থা আমরা আপনাদেরকে তুলে ধরছি ইনশাআল্লাহ। চতুর্দিকে গরু রয়েছে, গরুর কোনো অংশে কমতি নেই। আশা করব আপনারা সরাসরি আমাদের সাথে যুক্ত থাকেন। এখানে যে গরুগুলো আছে সেগুলোর অবস্থা খুবই ভালো এবং সব ধরনের বাজেটের গরু কিন্তু বাজারে আছে। আমরা সেগুলো আপনাদেরকে দেখানোর চেষ্টা করছি। এটা কার গরু? জি, আমার। এটা ঘরর না ভাড়ার? ঘরর, গাড়ি ঘরর নি? জি না, কিনা। কিনা? এটা ওজন কতখান অইবো? আছে, 3 মণ আছে। হ্যাঁ? 3 মণ আছে। 3.5 মণ আছে। এটা বেচা লাগবো কত? আমি দাম চাইরাম 1.5 লাখ। 1.5 লাখ, 1 লাখ দিলে অইবো নি? জি না। 1 লাখ 5? জি না। 10? জি না। তে আর ফেইলামি। দাম কত অইছে? দাম 15 অইছে। হ্যাঁ? 1 লাখ 15 পর্যন্ত অইছে। কাস্টমার কেমন আছইন? জি, কাস্টমার মোটামুটি ভালা আছে। ভালা আছইন না? দাঁত কটা? দুই দাঁত। দুই দাঁত। খুবই সুন্দর ষাঁড় গরু, আপনারা এটা কিনতে পারেন। 1 লক্ষ টাকা, 1 লক্ষ 10 হাজার, 15 হাজার পর্যন্ত দাম হয়েছে। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকে বিশাল বাজার। বাজার বোধহয় এখানেই জমে গেল। এই হচ্ছে মূল বাজার। পুরো এলাকা জুড়ে প্রচুর গরু। আপনারা দেখেন, এখান থেকে আমরা দেখানোর চেষ্টা করছি। আমরা সরাসরি সাউন্ড তো আছে, সাউন্ড তো আছে। সোমবারে বাজার অইবো, খবর দিন জানো। তোমার নাম কিতা? বুরহান। বুরহান, গরু কিনতায় নি আজকে? হ্যাঁ? সোমবারি বাজার কিনা? আরো সোমবারি বাজার আছে নি? হ্যাঁ। আচ্ছা, তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ইনশাআল্লাহ। আপনারা যারা আছেন, আজকের এই সুন্দর বাজার, সুন্দর বাজারের মুহূর্তটা আপনারা দেখুন এবং উপভোগ করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আমরা আশা করছি। হ্যাঁ, ফসল ভাই, জয়। আমরা আছি বুরাইয়া গরু বাজার। জয়। তারা নু যোগাযোগ করি আমরারে আনি দিছে ন? খসরু ভাই ওতায়। আচ্ছা, আমরা দেখি ওবাদে শেষ করি, শেষ করি পারলে আইরাম। ধরো। গরুর দাম কত? বাহ, ধন্যবাদ। ধন্যবাদ। টেকা দেও, আমরা টেকা দেও, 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 দেও। কোনটা? কি ওজন কত? ওজন আছে মনে করুন 2.5 মণ। আর দাঁত কটা? দাঁত দুইটা। দুই দাঁত। 2.5 মণ ওজন। জি। 76 হাজার হলে বেশি। যাও, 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 বেগুন নিয়ে বলো। কত? আপনি তো বিল করিও না। 70, 72। চিন্তা কি আছে? 72। যদি আনারা গেলে যাও। এখানে এই বাজারে, বুরাইয়া বাজারে এত গরু আছে, আপনারা এই গরুগুলো কিনতে চাইলে আপনারা দ্রুত চলে আসবেন বুরাইয়া বাজারে। আমরা আপনাদেরকে দেখাচ্ছি। ইনশাআল্লাহ এদিকে গরুটা দেখাও। এই ছায়ার দিকে চলে আসো। এখান থেকে এই লাল গরুটা দেখাও। ভাই সাহেব, এগুলো আপনার নি? এটা দাঁত কটা? চাইরটা। ওজন কতখান অইবো? আচ্ছা, আচ্ছা। দাঁত চাইরটা, ওজন 3.5, বেচা লাগে কত? দাম দর অইছে নি? কি পরিমাণ দাম অইছে? বাজারের অবস্থা কি লাগছে? আচ্ছা, খোসা গরুটা কোন সাইডে? খোসা গরু? খোসা গরু নাই? মানে একজনে কইলো খোসা গরু কোন সাইডে? খোসাটা? হ্যাঁ? ওদিকে দেখো। খোসা গরু কোন সাইডে? খোসা গরু নাই? একটা আছে নি? হ্যাঁ? যাই হোক, সরাসরি আমরা আপনাদেরকে এই গরুগুলো দেখাচ্ছি। ইনশাআল্লাহ এখানে আরো গরু আছে, আপনারা দেখেন। এখানে গরুর কোনো অংশ কমতি নেই। আপনি সব ধরনের বাজেটের গরু পাচ্ছেন বুড়াইয়া বাজারে। আপনি দেরি না করে চলে আসুন বুড়াইয়া বাজারে। আমরা আশা করব আপনাদের সকলের সহযোগিতা। সরাসরি আপনারা আমাদের সাথে যুক্ত থাকুন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। এই বুড়াইয়া বাজারে সব ধরনের বাজেটের গরু আছে, সব বাজেটের গরু আছে। এখানে একটি গরু, এটা ষাঁড় নি? এটা দেখা নি? বিশাল না নি? এই দেখেন, এটা কিতা জনি? জাত কি জাত? ফিজিয়াম। বাবা, একটু পরের দিকে। এটা কত বেচা লাগে? 1 লাখ 10। আর একবারে কত? কাস্টমার মাতিয়া বুঝলাই। বাজারর অবস্থা কিতা এখন? ভালা আছে, দাম সস্তা আছে না নি? বুড়াইয়া বাজারের অবস্থা নিয়ে কিন্তু আমাদের আজকের লাইভ, সরাসরি বুড়াইয়া বাজার থেকে আমাদের ভিডিওগুলো উপস্থাপন করছি। আশা করছি আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আপনারা যারা আছেন, আমাদের লাইভগুলো শেয়ার করুন এবং ঈদের বাজার দেখার জন্য প্রত্যেকটি বাজার থেকে আমরা লাইভ নিয়ে আসছি। ইনশাআল্লাহ বাজারের মান, দাম সব কিছু জানার জন্য আপনারা আমাদের সাথে যুক্ত থাকতে হবে। আমরা সেই আশা প্রত্যাশা রাখছি। আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। সরাসরি চতুর্দিকে গরু রয়েছে, আমরা সেগুলো আপনাদেরকে তুলে ধরার চেষ্টা করছি। এবং প্রচুর গরু, হ্যাঁ, মোবাইল অনেক গরম হয়ে যাচ্ছে, আমরা সেটি আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা বাজারে ইজারাদার যিনি আছেন, ওনার বক্তব্যটা একটু আগে নেব, কারণ আপনারা যারা গরু কিনবেন, তারা কিভাবে আপনাদেরকে দিচ্ছেন, ওই ভাই বলেন, কিভাবে আপনাদেরকে সেই সিটের পয়সাটা দিচ্ছেন, আমরা সেটি আপনাদেরকে জানানোর চেষ্টা করছি। তো ইনশাআল্লাহ আমাদের সাথে থাকুন, উপভোগ করুন, শেয়ার করুন, সবাইকে দেখার সুযোগ করে দেন। বুড়াইয়া বাজার বিশাল বড় বাজার, প্রচুর গরু। এখানে দেখেন গরুর কি পরিমাণ সমাহার রয়েছে, আমরা সেগুলো আপনাদেরকে দেখানোর চেষ্টা করছি। আর মোটামুটি দাম মান আপনাদের কাছে তুলে ধরার চেষ্টা করেছি। ইনশাআল্লাহ আপনারা আমাদের সাথে যুক্ত থাকুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। মোহাম্মদ খসরু মিয়া, ইজারাদার। মাতিল, মাতিল। মাতিল পরে তুমি একটা বছর লাইভ ঘুরে গেছো। মাতিল। বাজারের ইজারাদার। আমরা এখান থেকে কিছু বিষয় আপনাদের জন্য জানবো, যারা কাস্টমার আছেন, যারা ব্যবসায়ী আছেন, তাদের জন্য ইজারাদার কাছ থেকে আমরা জানবো, যিনি বাজারটি লিজ নিয়ে এসেছেন এবং যিনি আজকে সুন্দরভাবে এই বাজারটি বসার সুযোগ করে দিয়েছেন। বুড়াইয়া বাজার ছাতকের একদম দক্ষিণের শেষ সীমানা, সেই ছাতক উপজেলার। তো মোহাম্মদ খসরু ভাই, আমরা আপনার কাছ থেকে জানতে চাই, আপনার এই বাজারের এখন ধন্যবাদ। আইসো না। একটা একটা লাগবো। একটার লগে আরেকটা, আরেকটার লগে আরেকটা, আরেকটার হলো তিনটা, তিনটার হলো, হাই, তিনটা। ইনশাআল্লাহ আমরা আমার বাচ্চা বুঝুন, অন্তত পক্ষে 15, 20টা, 80 হাজার। আমরা হেডকোয়ার্টার আছে। আরোটা হেডকোয়ার্টার আছে, আরোটা আছে, সামনে বলি আরো। ইনশাআল্লাহ আপনাদেরকে আমরা মায়া করার চেষ্টা করব। আমরা বাজারটা এই 3 বছর যাবৎ কিন্তু যে গত কয়েক বছর আগে আমাদের বাজারে একটা ঝামেলা হয়েছিল, এই বাজারটা আমি করি আমি। আমি আশা করি আপনারা থাইল্যান্ডর গরু আইছে, আমেরিকার গরু আইছে। হ্যাঁ, এই বাজারের নাম কিতা? যাই হোক, বাজারের ইজারাদার মোহাম্মদ খসরু মিয়া, আমরা ওনার কাছ থেকে যে তথ্যগুলো জানলাম, আশা করি আপনাদের অত্যন্ত কাজে লাগবে। তবে আজকের বাজারে কয় হাজার গরু আছে? আসলে সেটা তো আমরা পরিষ্কার করে বলতে পারবো না। এ পর্যন্ত বিক্রি হয়েছে কি? আশাবাদী আজকে বাজারে আমরা সোমবার বাদে মঙ্গল বুধ দুই দিন বাদে একটা গরু। ওনারা আমাদের বাজারে আসতে হবে। আমি আপনাদের অনুরোধ জানাবো, আপনারা আমাদের ইনশাআল্লাহ যে বাজারে ব্যাপারী ভাইয়েরা আমার বাতিজা ঘর প্রায় 2-2.5 লাখ টাকা। যাও, ইন্টারভিউ। London, America, Russia, France. তাই নি? আশা করি যদি আমরা আগামী সোমবার, কারণ আমরা চাই আমাদের এলাকার মানুষ, বিভিন্ন এলাকার মানুষ আমাদের বাজারে আইসা এই আশা করি এক দুই তো দর্শক, সবচাইতে হাসির বিষয় যেটা হচ্ছে, সেটা হচ্ছে এখানে সিট হচ্ছে আপনি 5 লক্ষ টাকা কিনলে অন্য জায়গায় 5,000 সিট আছে, কিন্তু এখানে মাত্র 500 টাকা দিয়ে কিন্তু আপনি নিতে পারছেন। ও ছয়টা গরু দেরি না করে আপনারা চলে আসেন এই বুড়াইয়া বাজারে। গরু সস্তা এবং গরু সস্তা। আপনি 50,000 টাকা দিয়ে কিনলে 600 টাকা, 5 লক্ষ টাকা দিয়ে গরু কিনলে 600 টাকা। এখানে আপনার 2-3 হাজার, 4 হাজার, 5 হাজার টাকা সেভ হয়ে যাচ্ছে। তাহলে আপনি দূরে থাকবেন কেন? এই 5 হাজার টাকা দেরি দিয়ে ভালো একটা গরু কিনেন কুরবানির জন্য। আমরা আশা করবো এই ভিডিওটি সবার প্রয়োজন, সবাইকে দেখার সুযোগ করে দিবেন। এখানে কোটিপতি আছেন, কোটিপতি একটু বলেন, আপনার গরু আছে? এলাকার ওই পাশে, ওই পাশে। অত্যন্ত সুন্দর গরু কিনা বিক্রি হয় এবং বুড়াইয়া ঐতিহ্যবাহী বাজার, সবাই আশা করি বাজারে আসার জন্য এবং ইনশাআল্লাহ আমরা রাত 11টা পর্যন্ত কথা বলবো। লাইটিং করিয়া দিব। এতে সন্দেহ নাই। টিকটকারে মাতাও। আমরা দেবা, তোমার নাম কিতা? টিকটক করে বেড়ায়। ও, বুড়া, তুমি টিকটক করো নি? ইউটিউবও করো নি? এখানে কেন আইছো? টিকটক করতে আইনি? গরু কিনছো নি? টিকটক করছো না নি একটা? তোমার টিকটকের নাম কিতা? বুড়া নাম। কোন ক্লাসে পড়ো? সিক্সে পড়ো। তোমার বাড়ি কোনটা? বুড়াইয়া গ্রামো নি বাড়ি। তোমার আব্বা কই? বাজারে আছেন? আচ্ছা, ধন্যবাদ, ধন্যবাদ। যাই হোক, প্রিয় দর্শক, আমরা সরাসরি আপনাদেরকে উপস্থাপন করছি বুড়াইয়া বাজারের এই অবস্থা ব্যবস্থা সরাসরি আপনাদের কাছে, যেখানে 2-3 হাজার গরু রয়েছে, যেখান থেকে আপনি সুবিধা পাচ্ছেন। একদম সুবিধাটা হচ্ছে যে গরুর দামটা যেটাই হোক না কেন, কিন্তু চিটে আপনি 600 টাকা, যে কোনো গরু কিনলেই 600 টাকা। এখানে সুন্দর গরু আছে। এই সুন্দর গরুগুলো একটু দেখেন। এটা কি, এটা ধরে রাখি। এটা কি আপনার? এটা ওজন কতটুকু হইব? ওজন কতখান? হ্যাঁ, 5 মণ। তো এটা বিক্রি করবেন কত? দাঁত কটা? দাঁত কটা? হ্যাঁ? দাঁত দুইটা। আচ্ছা, আচ্ছা। দাম হচ্ছে কত? দাম হইছে কত? 1.50 আর বেচবেন 1.70। 70, 60। হ্যাঁ, 25,000 দাম হইছে? শুধু 25,000? 1,25,000। এটা বিক্রি করবেন কত? 30-35-এ বিক্রি করবেন। 1 লাখ 30-35। দাঁত কয়টা? দাঁত দুইটা, কিন্তু আমাদের কাছাকাছি হয়ে গেছে, কিন্তু ওদের সাথে হয়ে যাবে। হয়ে যাবে, দাম দর চলতেছে। আচ্ছা, আচ্ছা, 1 লাখ 25 দাম এটার, কিন্তু দাম দর চলতেছে। ওজন কতখান হইব? 4.5 মণ হবে। খুবই সুন্দর গরু। তবে তারা বলছেন বাজারের অবস্থা মোটামুটি ভালো আছে। এদিকে আরো গরু আছে, আপনারা দেখেন অনেক গরু রয়েছে, বড় গরু রয়েছে এবং প্রচুর গরু, চতুর্দিকে গরু আর গরু। আপনারা চাইলে এখানে নিতে পারেন, একদম সীমিত রেটে, দাম খুবই ভালো, সিটের অবস্থাও ভালো, মাত্র 600 টাকা সিট, মাত্র 600 টাকা সিট। কার? হ্যাঁ। দেখি, এটা করলাম, করলাম। আমাকে ভুল করিও না, ঠিক লাগাইছে। আমরা পরে শুদ্ধ করি, নাম্বার নাম্বার। আনো গরু, আনো গরু, আনো। ক্রেতা বেশি। এখানে আমার বিশ্বনাথ থানা থাকি আইছইন। বাহ, ধন্যবাদ। তাই আপনারা দেরি না করে এই গুড়াইয়া বাজারে আসেন, যেটা ছাতকের একদম দক্ষিণে এবং ধন্যবাদ। আমাদের ঐতিহ্যবাহী আদর্শ বাজার, গরু, ছাগল, উট, দুম্বা, ভেড়া, বকরি, হরিণ ইত্যাদির বাজার। গরু ছাগল কোনো বাজার নাই। আর সন্ধ্যা হলে যাচ্ছি না, আমরা এদিকে ছায়ার দিকে চলে যাচ্ছি। প্রচুর গরু আছে এদিকে। আপনারা কি ক্রেতা? কিনাত আসছেন? আচ্ছা, আচ্ছা। আর 9টা আপনারা আনবেন। মানে বাজারে গরুর দাম ঠিক আছে না বেশি? বেশি। এখানে তো 2 লক্ষ টাকা দিয়ে গরু কিনলে সিটে মাত্র 600 টাকা। এদিকে তো সুবিধা আছে। ঠিক আছে, বাট সাইজ ওয়াইজে তো সবাই দেন। সুবিধা আনবে না? গরু তো প্রচুর আছে। যাই হোক, আমরা এখানে ভিতরে আরো গরু আছে, আমরা একটু দেখাই আপনাদেরকে। হয়, বিশাল এই বাজারের সুন্দর সুন্দর গরু। এই যে ভিতরে গরুগুলো আছে, এগুলো একটু দেখাই। এখানে এই গরুটা কার? এটা কার? এটা? আচ্ছা, ওটা কার? ওটা কার? যাই হোক, গরু আছে এখানে। খুবই সুন্দর একটি গরু। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, কিন্তু সুন্দর একটি গরু। এটার দাম হচ্ছে কত? 1 লাখ 60। এদিকে আরেকটি গরু আছে, এটা কার? দেখো, 5 দিন হলো। এই সামনে গেল। যাই হোক, একটু চাচিয়ে ধরি কি? চাচিয়ে ধরি। কুস্তা গরুটা কোথায়? কুস্তাটা। ওখানে বলে কুস্তাটা আছে। আগো ভাই। বাবা, এদিকে, এদিকে। কতদিন বয়স? শাহিওয়াল। 7 মণ অইবো। বাড়ি কোন আপনার? খুবই সুন্দর গরু, উঁচা গরু, লম্বা গরু, অনেক মাংস হবে, ফিটফাট আছে, আপনারা চাইলে নিতে পারেন। দাম কত? 2 লক্ষ। কত হয়েছে দাম? দাম 1 লক্ষ 60, 70। 60, 70 দাম। 80 হয়েছে। বাজারের অবস্থা কিতা মনে লাগছে? বাজারের অবস্থা মোটামুটি ভালা আছে, গরু বিক্রি হয়। আমরা দাম মনে করো 2 লক্ষ 80 হয়েছে, 1 লক্ষ 80 হাজার হয়েছে। আমরা 2 লক্ষ হইলে বেশি। ধন্যবাদ। খুবই সুন্দর চমৎকার গরু আমরা আপনাদের আমাদের সাথে যুক্ত থাকবেন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। আমরা আজকে ঐতিহ্যবাহী মুরাইয়া বাজারে, যে বাজারে ঈদের বাজারের অবস্থা, ঈদের দাম মান আমরা আপনাদের কাছে তুলে ধরার চেষ্টা করছি। ইনশাআল্লাহ, পুরো বাজারটাই কিন্তু আমরা আপনাদের কাছে তুলে দিয়েছি। সবচাইতে আকর্ষণীয় হচ্ছে যে এই বাজারে আপনি 2 লক্ষ টাকা, 5 লক্ষ টাকার গরু কিনলে ভালো হইলো। আপনার কয়েক লক্ষ টাকা মানে বাঁচবে, এটা আপনি কয়েক হাজার টাকা বাঁচবে, এটা আপনি নিঃসন্দেহে বুঝতে পারছেন। তাই আমরা আশা করব আপনারা আমাদের সাথে আসুন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। অনেক গরু রয়েছে বাজারে, দেখেন সুন্দর চমৎকার এই বাজারে অনেক গরু, কোনো অংশ গরু কমতি নেই, সব বাজেটের গরু রয়েছে, সব দামের গরু রয়েছে। একটা সুবিধা রয়েছে আপনাদের জন্য, এই বাজারে আসলেই আপনি মাত্র 600 টাকা দিয়ে 3 লক্ষ, 5 লক্ষ টাকা গরু কিনতে পারেন। 50 হাজার টাকা গরু কিনলেও মাত্র 600 টাকা। আমরা সরাসরি এই বিষয়টি আপনাদেরকে জানিয়ে দিচ্ছি। তা আমরা প্রথমত আপনার কাছ থেকে জানতে চাই, আপনাদের বাজার আর কি বারে কি বারে আছে? ধন্যবাদ। আর সিলেটো ম্যাগাজিন। আমাদের দুইটা চ্যানেল, সিলেটো ম্যাগাজিন। চ্যানেল আপনাদের, সিলেটো ম্যাগাজিন। আচ্ছা, আজকে আমাদের শুক্রবার বাজার, আর আগামী সোমবার থেকে আমাদের ঈদের কুরবানির আগ পর্যন্ত বাজার চলবে। আর আপনাদের সহযোগিতা কামনা করি সবার। আর আমাদের এই মুরাইয়া বাজার, যে ঐতিহ্যবাহী বাজার, আজকে প্রায় 10-12 বছর থেকে আমরা প্রত্যেক বছরে কুরবানির ঈদের হাট এখানে বসার জন্য সরকার অনুমোদিত। এছাড়া আমরা প্রত্যেক বছরে এখানে আনা হয়। প্রত্যেক বছরের ন্যায় এবারও আমরা ইজারা আনছি। ইনশাআল্লাহ আগামীতেও আমরা এই ধারাবাহিকতা বজায় রাখবো। আর বাজারে প্রচুর গরু আছে এবং ইনশাআল্লাহ আগামীতেও আরো প্রচুর গরু আসবে। আর ক্রেতা বিক্রেতা ভাই যারা আছেন তাদেরকে আমরা আহ্বান জানাচ্ছি, আপনারা একবার আসেন আমাদের এই মুরাইয়া বাজারে, এসে দেখে যান। আমরা এই গরুর যে আসিল পিস, তাও আমরা একবারে সীমিত রেখেছি। যেখানে অন্যান্য বাজারে 1000, 2000, 3000 টাকা, 5000 টাকা, সেখানে আমরা মুরাইয়ার বাজারে মাত্র 600 টাকা। আপনারা 1 লক্ষ টাকা দিয়ে গরু কিনেন, আর 10 লক্ষ টাকা দিয়ে গরু কিনেন, আমরা গরু প্রতি মাত্র 600 টাকা আসিল এখানে আমরা দিচ্ছি। কারণ আমাদের এখানে মূল বিষয় হলো আমরা ক্রেতা বিক্রেতাদেরকে সহযোগিতা করা এবং আমাদের এই মুরাইয়া বাজারের ঐতিহ্য রক্ষা করা। আমাদের এখানে মুনাফা করা কোনো বিষয় নয়। তাই সবার কাছে উদাত্ত আহ্বান, আপনারা আসেন আমাদের বাজারে এবং দেখে যান আমাদের বাজারের গরু এবং ক্রেতা বিক্রেতা ভাইয়েরা আসেন, আপনাদের চাহিদা মতো গরু ইনশাআল্লাহ পাবেন, এই আশা ব্যক্ত করি। আমার নাম মোহাম্মদ আব্দুল শহীদ। ধন্যবাদ। দর্শক, আমরা শেষ করে দিচ্ছি, এক নজরে মুরাইয়া বাজার আপনাদেরকে দেখিয়ে দিলাম। আপনাদের জন্য সবচেয়ে সুবিধা যেটা, যে আপনি 5 লক্ষ টাকার গরু কিনেন 600 টাকা, 50 হাজার টাকার গরু কিনেন 600 টাকা। এখানে যদি আপনি 2 লক্ষ টাকার গরু কিনেন, বড় গরু কিনেন, তাহলে আপনার 4, 5, 6 হাজার টাকা আপনার বেঁচে যাচ্ছে। তাহলে কেন দেরি করবেন? আপনি চলে আসেন সরাসরি মুরাইয়া বাজারে। আপনাকে আসতে হলে সুবিধা রয়েছে, আপনি লামাকাজি থেকে বৈরাগী সিংহের কাছে বাজার হয়ে আসতে পারবেন, গোপালগঞ্জ থেকে সুলতানগঞ্জের এদিকে আসতে পারবেন এবং রসুলগঞ্জ থেকে ওইদিকে আসতে পারবেন। আমরা সরাসরি আজকে মুরাইয়া বাজার থেকে যে লাইভটি দিয়েছি, অবশ্যই আপনাদের ভালো লেগেছে, ভালো লাগবে। এবং আমরা আবারও জানিয়ে দিচ্ছি, মাত্র 600 টাকা যে কোনো গরু কিনলে, 5 লক্ষ টাকা, 6 লক্ষ টাকা, 50 হাজার টাকা দিয়ে কিনলে 600, 5 লক্ষ দিয়ে আর আগামী বাজার আইবা লাগে সোমবারে, আগামী সোমবার থেকে একদম ঈদের আগ পর্যন্ত, সম্ভবত বৃহস্পতিবার ঈদ হবে। বুধ, বৃহস্পতিবার পর্যন্ত, ঈদের দিন পর্যন্ত বাজার, একদম ঈদের দিন সকাল পর্যন্ত বাজার চলবে। আপনারা আগামী সোমবার থেকে টানা বাজার চলবে। আপনারা এখানে আসেন, গাড়ির সুবিধা আছে, নেওয়ার সুবিধা আছে, নদীপথও আছে, সব মিলিয়ে আপনারা মুরাইয়া বাজারে আসবেন। সেই প্রত্যাশা আশা রেখেই কিন্তু আমরা আজকে যাচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সবসময় আমাদের সাথে থাকুন, ঈদ জুড়েই ঈদের কোরবানির বাজার, গরুর দাম, মান সব বিষয়ে আমাদের সাথে যুক্ত থাকুন, সেই প্রত্যাশা, সেই আশা রাখছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। ভালো থাকুন, নিরাপদে থাকুন, সুস্থ থাকুন, আমাদেরকে এগিয়ে নিয়ে, আমাদের চ্যানেলকে আরো সামনের দিকে এগিয়ে নিয়ে যান, সেই প্রত্যাশা রেখে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। সাথে রয়েছেন সহকর্মী ফয়সাল আহমদ। আল্লাহ হাফেজ। আমার বাজারের মধ্যে বড় বড় বিশাল ইটা।